หลังเลิกงานมามื้อนี้ นางก็ได้ชวนไปกินปลาเผากับตำบักหุ่งแซ่บๆ ปลาว่าซั่น ก็เลยว่าไปติล่ะคันอยาก ก็พากันมาเลยนะทุกคน มาฮอดบัดตำบักหุ่งก็เบิด ปลาเผาก็เบิด ก็เลยบ่ได้กินหยัง ก็เลยได้บักหอยนี่ล่ะมากินแทนตำบักหุ่งกับปลาเผา ก็เสียดายอยู่นั่นนะ ก็อยากนำอยู่ มื้อนี้เฮ็ดงานก็เมื่อยๆ ว่าอยากกินหยังแซ่บๆ ก็บ่ได้กิน นางก็เลยตัดปัญหาไปซื้อก๋วยจั๊บมาซดกินซั่นตั่ว ผมก็เลยว่า โอ้ แต่สิโตนแท้น้อ อยากกินตำบักหุ่งก็ได้กินก๋วยจั๊บแทน ส่วนผมมันบอกก็ได้กินนี่ล่ะทุกคน ผัดไทยหอยทอด กินแทนเส้นตำบักหุ่งละกัน ตำบักหุ่งบ่มี เอาไว้กินมื้ออื่นละกัน เดี๋ยวมื้ออื่นสิพามาแก้มือใหม่ มื้อนี้กินส่ำนี้ไปก่อน แต่สิโตนอยู่ดอก ผมก็อยากนำอยู่ดอก มื้อนี้ก็เฮ็ดงานเมื่อยๆ ก็อยากกินแนวแซ่บๆ หั้นนะ ถามว่าเบิดเลยบ่ มันก็ยังๆ อยู่ แต่ว่าก็ต้องท่าโดนเติบ ก็เลยตัดปัญหาพากันกินแนวง่ายๆ เอานั่นนะ เพราะว่าเพิ่งเข้ากะเช้ามื้อที่สอง มันยังหิวนอนแฮงอยู่ ก็เลยสิกินให้มันอิ่ม แล้วก็สิพากันกลับเลย สิบ่ท่านะ เดี๋ยวมื้ออื่นเซาเมื่อยก็สิพากันมากินใหม่ มื้อนี้ก็ได้พาทุกคนมาเปลี่ยนบรรยากาศกินข้าวนอกห้องนำนั่นล่ะ กินแต่อยู่ในห้องหลายก็ย้านทุกคนเบื่อนั่นนะ